Hey guys, don't forget to subscribe for more update videos. Sabaidee, Sabaidee! Hi, how are you guys doing? Yo, show? Sabaidee, Tukunda! Sabaidee, everybody on Facebook, you give me hand. Tukunda, Mepanong, the Spencer, come on, me lie, nail dog. Me, this Malong, Malung Hong Kong, Kong, you. Again, I'm cooking. Today, I promised you guys about the papaya salad. So, this is papaya salad with tangkapun, not Mepanong, not. As you can see, there's eggs. I add something new. It's a pork belly barbecue. So, sa tay Asia how na pinong na kept mo how na pinong kept mo okay. So you Sam's Club, and of course lettuce, kura and hong bong na pinong na and glass of wine. Pinong na ka yung glass of wine nung kanu pinong na Spencer ka si kin ay bang la kan yung kan pinong na ka tan nung kanu pinong na. But first of all, subscribe to Spencer YouTube page. Number no, not the loom. Subscribe so you can see more new videos and updates of Spencer. Number no, I'm not him, Spencer. Okay, number no, not Spencer. The love, brother. Spencer got cut yak, one and Spencer by yang, not yang by yang, ma. La cut yak, in hoop, aha. Like Facebook there, in you know, alone Facebook. But Spencer go, oh my god, I'm gonna have to try some. And then I got long bun. I have tried this first. Keep going, you know, long bun. Let's see how it tastes. Time quick. Tap. Wow. เมื่อนั้นสเปนเซอร์ลงของกินเรื่องซีน้ำตกเนาะบีฟน้ำตกเนาะเพื่อจะถามเป็นยังคือผมมีโคโรนาหายลงน้ำแล้วเซอร์กับว่าโอ้โหสเปนเซอร์กับผมจะมีเวลาสิมาหายลงเมื่อนั้นโคโรนาเนาะสเปนเซอร์กินดื้อเลยเดิมไปพี่น้องเหมือนกันสเปนเซอร์ว่าผิดพลาดจะขอโทษอะไรMy goodness. Let's make it a king cow. You, the one money book in cow, the money with our put in hand, not. Let's try some pork belly, then it's not. That day I was walking, my friend. Just a young person from Kin, like a dance exercise. There's not a lot of people out there. That day while I was out there, because everyone's quarantined. You know, we all have to quarantine. So, grocery store are open, food store are open because you know it's emergency, so you gotta have food. Of course, stock up your wine and. Pretty much you can get wine there and beer. No, it's not. It's been about a week since quarantine. How you guys doing? You guys have any stories? Any stories to tell me or propose? A lot of stuff that we see on there. I see a lot of food. A lot of food. Spencer can see a lot of food. Hidden Pimpinong post. Spencer can see, oh my god,
I want to eat some of that. My favorite all time, ganom, ganom jong, kok, ganom kok. Ganom kok, Spencer hin. Spencer sut mak, the way hit pop ting. ไปวัดเมื่อใดนี่แปลว่าไปบ้านใดนี่ก็ซื้อตลอดแหละพออยาก try each location เนาะมันจะแซ่บสร้างขึ้นแซ่บเป็น different version เนาะ Spencer ไปเห็น Spencer oh my god I love it ซื้อไปกินอยู่โรงแรมเนาะ after singing outside oh my god กินไปกินมาอยู่แหละกินตลอดนะไปวัดเอามือซะไหมพี่น้องเพราะว่านึ่งมามันกัดกินสบายสบายแล้วนี่กินแบบลาวๆพี่น้องน้องเนี่ยกินแบบเสี่ยวเนาะพอทุกหลายๆเลี้ยครับเลี้ยมือได้ไหมพี่น้องขอโทษด้วยมีแต่สเปนเซอร์กินคนเดียวบ่เป็นอย่างนั้นเด้อโอ้โหสเปนเซอร์กินไวน์ได้ไหมน้องแล้วบริกินซ่าได้ของกินเป็นเสื้อเห็นสาวทีน่านะเป็นจืนเป็นจืนจืนเขียบหมูนะเขียบหมูนะเป็นวางในเขียบหมูสาระนะหอกไฟนะเห็นเป็นจืนแต่อยากกินน้ำเงินอยู่เห็นไปเห็นมาเมื่อหน้าซีเดอร์โอเดอร์นักสาวเช็คทีน่าเด้อเป็นเฮดเบิร์ดสิงห์ยางเป็นเสื้อเห็นออนเฟซบุ๊กนะเนี่ยพี่น้องอย่าลืมไปอบหนุนเราเด้อสปอร์ตสาวทีน่าเด้อสาวทีน่าแล้วก็หนักรอบน้องนะของเรามาเห็ดบึงโซนแล้วก็เสียฮาร์บี้แหละเพราะว่ามัน all day มัน all week แล้วอยู่ทั้งนั้นอยู่ซานนะพี่น้องครับเห็นบันทึกที่หลอด oh my god เป็นสิ่งว่าอยากกินสิหลอดเด้ของมากของโปรดนั่นพี่น้องเพื่อนเป็นสิ่งมากกินของของอ่ะแบบกินสำเร็จง่ายๆนะแบบจืนง่ายๆแล้วเอามากินล้นนะไม่อยากเห็ดหลายเห็ดหลายมันตุ่นมันยากครับเครื่องเวลาเห็ดอีเห็ดกันน้ำพื้นนอกเนาะ of course we all here at home now quarantine so you can take some time so yes I got take some time เนาะแต่มาเรื่องชีวิตธรรมดาเนาะเป็นเสื้อกับมากกินสบายสบายไม่อยากเห็ดยากอันเห็ดยากอะไรก็อย่าเห็ดนะก็บอกเป็นเวลาหุ่นเล็กน้อยเอาเบิ้งสเปนเซอร์ตักหุ่นอยู่บ้านก็ดำร้ายเหยื่อได้ไหมเพื่อนเด้อสเปนเซอร์เห็ดดำร้ายเหยื่อเออมากินน้ำกันฮันบอกกินกับโพสพวกล้มเห็นสเปนเซอร์โพสก็ต้องล้มโพสน้ำเด้อสเปนเซอร์ก็อยากเห็นในพี่น้องโพสสเปนเซอร์ก็มากอาหารอีหลีดิเห็นว่าสเปนเซอร์เป็นเพิ่นมาเป็นนักร้องก็กินเป็นมากกินเป็นของหมักเนาะแบบนอกมื้ออื่นสเปนเซอร์เฮดซีเฮดชริมป์ฟรายไรซ์บอกสเปนเซอร์ไปเห็นกุ้งว้ายหลายอยู่แซมนะแซมส์คลับนะแบบนอกเนาะเขาก็เห็นก็อยากได้มากขวแหละเพราะว่าจะเอาสิ่งที่สไตล์ใหม่แต่ขวแบบสไตล์แบบว่าวัสดุยืนตลกถ้าก็จะ separately then grow all together one time คืออยากเข่าแล้วแม่พี่น้องเดี๋ยวนี้
the other day Spencer got a lot of messages, private messages, said that 그냥 Spencer 가고 남 ให้กินน้ำแล้วก็บอกกินบ่ได้หลายเนาะเขาก็ต้องพยายามบอกว่าอยากกินน้ำหลายกว่าซึ่งอาหารเขาอิ่มก่อนอันอิ่มก่อนมันสิบ่อยากมันสิบ่เบิดของกินเนาะสเปนเซอร์สิบ่เรื่องสเปนเซอร์ไปบ้านแฟนเพลงเนาะเพิ่นอันสมาร์ทเซอร์ไปเขาก็ไปแล้วก็กินข้าวบ้านเพิ่นเนาะสเปนเซอร์อยากเข้าอยู่แต่ว่าบ่อยากกินหลายเกี่ยวกินน้ำหลายๆกินหลายๆแล้วมันอิ่มแล้วกินข้าวได้น้อยเพราะว่าเขากับคือไอ้ไอ้นะเว้ยพี่น้องน้ำบ่กล้ากินสุดขีดของเขาเนาะเขากับแบบว่าโอ้ต้องให้พรนี่ไม่แดดพอแบบเพื่ออาหารเขากินลงไปแล้วเขาอยากเข้าของน้ำเนาะขอโทษด้วยไหมพี่น้องแบบเขาก็ไปอยากเข้าของน้ำนะท่านกินเต็มหลายๆgood แซ่บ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 ไอ้พี่น้องเกลือสักนิดนึงอันนี้เป็นเซอร์เอิร์ธบวกเป็ดอันนี้มันยังสเปนเซอร์อยากเห็นอยู่เห็นมูสเปนเซอร์เห็นอยู่ on Facebookเป็นสักกะติถามแล้วอยู่ว่าเห็ดกันไหนอยากลองบึกสุดๆแบบนี้เนาะเห็ดเราก็ลองอยากลองสเปนเซอร์กับมีมูลาวอยู่เมืองลาวเนาะสาแดงแล้วกับสาวลูกซีนเนาะแล้วกับนักเชฟอยู่โรงแรมเนาะvery fancy high 5-star hotel in Laos she's really really good chefมันี่เป็นเสียอยากขับแพงหลายว่าโปรอยากว่าหลายมันนี่พอโดนละลายติดต่อไปเนาะเป็นเสียขอให้เป็นน้องโพสของกินของอยู่เพราะเป็นน้องเห็ดนะครับ If you guys are cooking please post because I want to see some food because เกือบออกยออีกแล้วงานนี้You guys, no? You guys, please post your food because I want to see. I want to learn. I want to watch what y'all cook. That way I can mimic and try to copy it, try to see what is out there. Or I'm looking for a new recipe. Oh, wow. How can you feel inspired right now? No, not.แซ่บไหมพี่น้องแซ่บหลายหลายเมื่อพี่น้องเป็นยังไงกับหักแพงสเปนเซอร์เดอร์สเปนเซอร์ว่าผิดพลาดไปก็ขอโทษตัวหนึ่งมาเข้าไปกับผ้ามวนกับผ้าเอนเตอร์เทนทำไมพี่น้องนะเท่ากับอยู่คนเดียวนี่มันกับสเปนเซอร์ก็คือที่ได้อยากเห็นใหญ่คนเอนเตอร์เทนเท่ากับเบิ้งยูทูบตลอดแล้วก็เบิ้งไปเบิ้งมาอย่างไรแต่ว่าตอน maybe I'll do a video for you guys to entertain so just watching what I eatIt's nothing fancy, but something just entertaining. Get you guys to smile. The other day, my dog was making all that allergy noise. And I just thought it was cute because on the video, I didn't know that he was making all that noise until I listened to it. So that was Jasper. He just have allergy. He's fine now.Yes, I have four little dogs. A long white and white. Oh, sap.Thank you very much, Mr. Nong. Thank you. Thank you. ขอบใจละลาย.
ได้มาทูนเนียนวอทสเปนเซอร์ออนยูทูบเนาะอย่าลืม subscribe and hit like there hit share there on Facebook เด้อพี่น้องเด้อเจอกันใหม่อย่าลืม like and share subscribe see you thank youSubscribe to Spencer Laos New Way for updates with videos and follow Spencer on Instagram.